오늘의 말씀은 누가복음 10장 38절에서 42절까지의 말씀입니다. 今日の御言葉はルカの10章の38節から42節までを見ていきたいと思います。 제가 읽겠습니다. 저희가 길 갈 때에 예수께서 한 촌에 들어가심에 마르다라 이름하는 한 여자가 자기의 집으로 영접하더라. さて彼らが旅を続けているうち、イエスがある村に入られると、マルタという女が喜んで家にお迎えした。 그에게 마리아라 하는 동생이 있어 주의 발 아래 앉아 그의 말씀을 듣더니 彼女にマリアという妹がいたが、主の足元に座って御言葉に聞き入っていた。 마르다는 준비하는 일이 많아 마음이 분주한지라 예수께 나가 가로되 주여 내 동생이 나 혼자 일하게 두는 것을 생각지 아니하시나이까 저를 명하사 나를 도와주라 하소서. ところがマルタはいろいろもてなしのために気が落ち着かず身元に来ていた。主よ、妹が私だけにおもてなしをさせているのを何ともお思いにならないのでしょうか。私の手伝いをするように妹におっしゃってください。 주께서 대답하여 가라사대 마르다야 마르다야 네가 많은 일로 염려하고 근심하나 主は答えて言われた。マルタ、マルタ、あなたはいろいろなことを心配して気を使っています。 그러나 몇 가지만 하든지 혹 한 가지만이라도 족하니라 마리아는 이 좋은 편을 택하였으니 빼앗기지 아니하리라 하시니라. しかしどうしても必要なことはわずかです。いや、一つだけです。マリアはその良い方を選んだのです。彼女からそれを取り上げてはいけません。 아멘. アメン。 우리가 말씀을 들어가기 앞서서 지난주 해피데이 페스티벌에 40명 이상의 많은 베스트 분들이 찾아오셨어요. このメッセージに移る前にですね、先週のハッピーデイフェスティバルでは40名を超える40名以上の方が教会に来られました。 이 단순히 많이 오셨다라는 의미를 떠나서 이번에 베스트 분들로 인사하면서 많이 듣게 된 이야기가 ただその大人数が来たというそういうことではなくて、今回ですねベストの方を回りながら挨拶しているうちに聞いた話があります。 교회에 대한 참 좋은 인상을 받았다라는 분들도 있으셨고요. 教会に対してすごく良い印象を持ちましたという方もいらっしゃいました。 그 중에 한 분은 교회 나오니까 내 안에 있던 어떤 어두움을 발견한 것 같다라는 고백을 하시는 분들도 계시더라고요. そしてそのうちの一人ある方はですね、教会に来たら何か自分の中にあるこの暗闇の部分を発見したような気がしますと言ったんです。 이 모든 상황 속에서 진리 속에서 역사하신 우리 하나님께 큰 박수를 먼저 드려야 될 것 같아요. すべての状況の中でも真理の中でも働いておられる主にですね、まず大きな拍手を捧げたいと思います。 아멘 할렐루야 アメン。 주님 主を 감사합니다. 感謝します。 열린 모임부터 베스트들을 성심성의껏 관계맺 있게 하시는 그 순간부터 시작해서 オープンセルを開いてベストの方に誠心誠意皆さんが仕えて関係づくりをしていく中で 그리고 그분들이 교회에 왔을 때 맞이하기 위해서 여러 부분에서 섬기시고 또 봉사해 주신 많은 성도님들 そしてそのベストが教会に来られるということでお迎えする準備をするおもてなしをする準備をするたくさんのその奉仕をしてくださった信徒の皆さ 그리고 ん 중보해 주신 많은 분들께 また取りなしをしてくださった多くの方々 정말 여러분들을 자랑스럽게 생각하고 또 감사하다라는 말씀을 꼭 전하고 싶습니다. 本当に皆さんを誇りと思っていてそして皆さんに感謝していますと伝えたいなと思います。 아멘. アメン。 우리가 잘 생각해 보면은 말이 40명, 50명 이렇게 오잖아요. 미신자들이. 私たちの教会はイベントごとにですね、40名、50名というふうに未信者の方が来られます。 우리는 이게 너무 익숙해진 거예요. 이 숫자가. 私たちはこの40、50という数字が慣れてしまいました。 근데 제가 우리 가족분들이나 우리 아시는 목사님들한테 이야기할 때 우리 교회에 이런 이벤트가 있으면 40명, 50명씩 오세요라고 얘기를 하면 깜짝깜짝 놀라요. でも私が知っている方やそして周りの牧師先生方に私たちの教会でイベントをして40名、50名の方が来られましたというと皆さんびっくりされるんですね。 미신자분들이 교회에 오신다라고요? 그래요. 未信者がその数の未信者の方が教会に来られたんですかってびっくりするんです。 일본이라는 곳은 제가 아는 바로는 복음의 불모지 아닌가요? 라는 그런 말씀을 하세요. 日本っていうのは福音が伝わっていないこれ難しい国じゃないんですかということを言われます。 이 산이 바다에 던져져야만 그것이 기적이 다가 아닙니다, 여러분. 皆さんこの山が海に入るこれだけが奇跡ではありません。
자유의지를 가지고 있는 사람의 마음이 하나님께로 움직인다라는 것은 더 큰 기적이다라는 사실을 여러분 꼭 기억하셔야 돼요. 自由意志を持っている人間の心が神様に向かって動くというのはもっと大きな奇跡だということを皆さん心に留めてください。 여러분이 하시는 모든 봉사와 모든 섬김이 의미가 있다라는 것을, 그리고 하나님께서는 역사하고 계시다라는 사실을 여러분은 인식하시면서 열심을 내셔야 돼요. 皆さんが仕えていること、奉仕していること、すべて意味があって、それを通して神様が働かれるということを認識して、私たちは情熱を持って使えなくてはなりません。 아멘. アメン。 우리 앞에 추수의 곡식들이 쫙 열려져 있다라는 것을 우리가 믿음으로 보시고 함께 열심을 내시길 바랍니다. 私たちの前に収穫の実がたくさんなっているということを信仰で見て、私たち共に一生懸命走っていきましょう。 아멘. アメン。 오늘의 메시지는 이런 열심을 가지고 있는 교회이기 때문에 전달할 수 있는 메시지가 될 것 같습니다. 今日のメッセージは私たちの教会のように熱心を持っている教会だからこそ伝えられるメッセージだと思っています。 만약에 열심이 없는 교회였다라면 이 메시지는 적용이 되지가 않아요. もしこの熱心さがない教会だったらこのメッセージは適用されません。 하나님께서 우리에게 열심히 있는 교회로서 우리를 인정하시는 부분에서 우리에게 뭐라고 말씀하시는가 우리는 마음의 문을 열고 들을 필요가 있는 것 같습니다. 神様は私たちの教会、情熱を持って熱心に仕えている教会だということをお認めになって、その上で私たちに語られたいこと、これを私たちは気をつけて聞かなくてはなりません。 아멘. 아멘. 그래서 오늘 말씀의 타이틀은 참된 봉사예요. 참된 봉사. それで今日の御言葉のタイトルは真の奉仕になります。 제가 이 해피데이 페스티벌이 진행되어지는 과정 속에서 막 여러분들이 바쁘게 막 움직이고 열심을 내는 그 순간에 한 분이, 한 봉사자가 제 눈에 들어왔어요. このハッピーデイフェスティバルの準備でですね、いろんな方が忙しくこう動いている中で一人の奉仕者が目に入りました。目に留まりました。 그리고 이 봉사자를 통해서 저는 오늘 이 메시지를 전하겠구나라는 이 마음을 주셨어요. そしてその奉仕の方の姿勢を見て、また今日のメッセージ本当に重要だな、伝えなきゃいけないなと思ったんです。 그리고 저는 이 한 봉사자를 말하려고 하기보다는 그 마음의 소유자들이 교회 곳곳에 있다라는 것을 가르쳐 주십니다. でもその奉仕者、その一人の奉仕者だけではなくて、そのような心を持っている奉仕者が教会の至るところにいるということだったんです。 그리고 이분들이, 이 마음의 소유자들이 주님이 보시기에 좋은 편을 택하였고 그 섬김의 상급을 절대 빼앗기지 않을 것이다라는 것이에요. そしてこのような心で仕える人は良い方を選んだ人、そして決してこの報いは奪われることがないということが分かりました。 이 하나님이 보시는 상급을 받는 분들이 모두 여러분들이 되시기를 축복합니다. この神様から受ける報い、これを受ける皆さんになってほしいと思います。 제가 이 봉사자에 대해서 좀 세밀하게 생각을 해봤어요. 어떤 부분인가? その奉仕の姿勢についてちょっと細かく考えてみたんです。 첫 번째는 자신에게 맡겨져 있는 역할을 분명하게 알고 있었다가 첫 번째였어요. まず第一番目は自分に任された役割を明確に知っていたということが第一番目でした。 그리고 두 번째는 분주해하거나 들떠있는 마음이 아니라 하나님께만 집중하고 있는 모습을 또 볼 수 そ 있었어요. して2番目は慌てて忙しい焦っているのではなくて神様に集中している姿を見ました。 그리고 주위에 있는 환경이나 사람이 아니라 오직 하나님께 그 봉사와 섬김을 드리려고 하는 그 마음이 있었어요. そして周りの目とか周りの人を気にするのではなくて神様にこの奉仕を捧げるという心が見えました。 제가 이 봉사자에 대해 큰 감명을 받고 있을 때 오늘 주님께서 전달하고자 하시는 그 본문 말씀이 기억나게 되었습니다. でこの 누가복음 奉仕 10장. の姿を見て私が感動を受けている時に主が今日の本文の御言葉を思い出させてくださったんです。 그런데 이번에는 38절을 되게 집중하게 보기를 원하셨다는 걸 알았어요. でも今回は38節をこう気を注意深く読んでみなさい。 우리가 보통 이 38절을 잘 안 보고 읽을 때가 많아요. 私たちは38節はただこう流しながら読むことが多いです。 자, 보겠습니다. 저희가 길 갈 때에 예수께서 한 촌에 들어가심에 마르다라 이름하는 한 여자가 자기의 집으로 영접하더라. 이것이 중요한 포인트가 돼요. さて彼らが旅を続けているうちイエスがある村に入られるとマルタという女が喜んで家にお迎えした。ここはとても重要なポイントになります。 모든 말씀의 전제는 이 38절을 비롯해서 gravitate 하게 되어 있어요. 움직이게 되어 있어요. このすべての御言葉というのはこの話はですね38節が
あってこそ始まる話になっています。 누가 예수님을 자기 집으로 영접하였습니까? 섬기기 위해서 불렀습니까? 마르다였더라는 것이에요. 誰がイエス様を自分の家に呼びましたか？おもてなしをするために呼んだでしょうか？マルタだったんです。 우리가 알고 있다라고 생각했던 그 많은 장면들을 한번 내려놓고 다시 한번 이 말씀을 묵상해봐야 될 필요가 있는 것은 私たちがよくこの聖句知っているというのを一度下ろしてこの違った観点からちょっと見てみる、黙想してみたいのは、 우리는 하나님의 성경 말씀을 볼 때에 그 결론만을 봅니다. 私たちは神様の聖書の御言葉を見るときにその結論だけに目を留めます。 누가 잘했는가? 누가 못했는가? 誰がうまくやったのか、誰がダメだったのか、 누가 혼났는가? 누가 칭찬을 받았는가? 誰が褒められたのか、誰が叱られたのか。 예를 들면 마르다에게 예수님이 이런 지적을 하셨으니까 마르다는 뭔가 문제가 있어. 例えばマルタにこういう指摘をされたからマルタが悪かったんだ。 아, 마르다는 닮으면 안 돼, 나빠. マルタは似ちゃダメだ、悪い人だ。 반대로 마리아에 대해서는 예수님께서 칭찬을 하시니까 でも反対にマリアのことはイエス様が褒めてくださるので、 우리는 마리아처럼 돼야 돼. 私たちはみんなマリアにならなきゃいけない。 말씀을 듣는 것에 더 집중해야 御 돼. 言葉に聞くところだけに集中しよ 그게 う。 영적인 것이야. それが霊的なことだ。 그게 옳은 そ 것이야. れが正しいことだ。 근데 실제로 봉사는 하나도 안 해. でも 뺀질 そういう人 뺀질해 は 아주 그냥. 奉仕何一つしないんですね。ずーっと座ろうとしています。 여러분, 이런 마리아들이 많이 생겨지는 것이 지금 이 시대예요. 여러분, 이것을 잘 알아야 돼요. 皆さん、こういう悪いマリアがたくさん増えているのが今この時代なんですね。これは知らなくてなりません。 하나님의 전에 와서 주님을 섬기기보다 늘 말씀만 들으려고 해요. 자기 집에서 편하게. もう神様の宮に来て仕えるよりは自分の家で楽に御言葉だけを聞こうとします。 여러분, 그런 마리아가 되고 싶으십니까? 저는 그렇지 않아요. 皆さん、こういうマリアになりたいですか？私はなりたくありません。 우리가 잘 알아야 되는 것은 마리아에게 배울 점이 있고 마르다에게 배울 점이 있다라는 사실, 그것이 예수님께서 원하시는 목적이었다라는 것을 여러분 꼭 기억하시길 바랍니다. 私たちが知らなきゃいけないのは、マルタから学ぶべきこともあるし、マリアから学ぶべきこともある。これがイエス様の教えの目的であるということを知らなくてはなりません。 이 38절에 마르다가 예수님을 초대하지 아니하였더라면 이 이야기는 없어요. 38節にマルタがイエス様を家にお迎えしなかったらこの話はなかったんです。 마르다의 이야기가 없으면 마리아 이야기도 없어요. マルタの話がなかったらマリアの話もなかったんです。 여러분 이해가 되십니까? 皆さんわかりますね。 제가 이번 메시지를 준비하려고 성경을 얼마나 앞뒤로 찾아왔는지 몰라요. 맞아요. 이 베다니의 세 형제가 어떻게 예수님과 친해지게 되었는가? 私が今回のメッセージを準備しながら聖書をですね、もう前後何度開いて調べたか分かりません。このベタニアの三兄弟がどのようにしてイエス様と親しくなったのか。 아니 어떤 계기가 있었을 텐데 그 계기가 무엇이었을까? 何かきっかけはあったはずだけれども、このきっかけは何なのか。 그렇다고 이 세 명 예수님이 12 제자도 아닌데 왜 등장하였을까? でこの三兄弟はイエス様の12弟子でもないのになぜ登場しているのか。 성경에도 없고 해설책에도 기록되어 있지 않아요. これは聖書にも書いてないし、また解説のその本にも書いてありません。 근데 제가 복음서를 쭉 묵상하면서 발견하게 된 게 무엇이냐면 でも私が福音書をずっと黙想しながら見つけたことは何かというと、 예수님은 항상 가시는 곳마다 많은 사람들이 찾아왔잖아요. イエス様はいつも行かれるところに多くの人が集まりましたね。 근데 그 사람들이 왜 찾아왔습니까? でもその人たちのイエス様に行った目的は何でしょうか。 예수님을 섬기러 찾아왔습니까? 아니면 섬김을 받으러 찾아왔습니까? イエス様に仕えるために行きましたか、それとも仕えられるために行きましたか。 모두 섬김을 받으려 예수님한테 찾아왔어요. 人々はみんなイエス様から仕えられるためにイエス様のところに行ったんです。 병의 치유를 받으려고 예수님께 나왔어요. 病の癒しを受けるために、 축복 기도를 받으려고 예수님께 나왔어요. 祝福の祈りを受けるために、 다 자기만의 목적을 가지고 예수님께 나왔어요. みんな自分なりの目的を持ってイエス様に近づいたんです。 우리가 누가복음 8장을 보시면 막달라 마리아나 다른 마리아 또 여성분들이 나와서 예수님을 섬겼다라는 기록이 있습니다. 私たちが 누가복음 8장. ルカの8章を見ると、マグダラのマリア、他の女性たちも来てイエス様に仕えたと書いてあるんです。 근데 그들이 예수님을 섬기게 된 그 처음 시작은 뭐냐면 그 귀신이 쫓김을 받고 예수님을 섬기게 되어 있어요. 마리아가 막달라 でも 마리아. マグダラのマリアもなぜイエス様に仕えるようになったかというと、一番最初にですね、イエス様から悪霊を追い出してもらったから、それで仕えるようになったんです。 그러니까 이 베다니의 형제들은 순수한 동기와 어떤 예수님께 받으려고 하는 그런 흑심이나 목적이 없이 예수님을 순수하게 섬겼다라는 것이, 그것이 매우 중요한 포인트가 돼요. だからこのベタニアの三兄弟は何か
受けようという目的とかそういうものがなく従順な心でイエス様に仕えようとしたということがわかります。 그런 이 형제들을 예수님께서는 유독히 기뻐하시고 이 예루살렘에서 많은 고단한 사역을 끝나고 나셔서 항상 들리셨던 곳이 바로 거기예요. 섬김을 받으려 나와셨어요. そのエルサレムでイエス様が忙しくたくさんの人にこう働きをされて疲れた後にいつもですね寄るところがこのベタニアの三兄弟のところだったんですね。 아멘. アメン。 그래서 우리는 베다니의 삼형제에게 왜 예수님이 찾아오셨는가를 그 부분을 포인트를 알아야 돼요. 섬김이었어요. だからなぜベタニアの三兄弟にイエス様が訪れたのかというポイントを知らなくてはなりません。これは彼らがイエス様に仕えていたからです。 아멘. アメン。 그런 주님께서는 이 형제들에서 요한복음 11장 5절에 이런 말씀을 하십니다. 主はヨハネの11章の5節にこのような御言葉を語られました。 예수께서 본래 마르다와 그 동생과 나사로를 사랑하시더니 イエスはマルタとその姉妹とラザロと愛しておられた。 아멘. アメン。 여러분, 여러분의 섬김이 의미 없는 것 같이 보이죠? 정말 의미가 많아요. 皆 여러분 さん 꼭 皆さ 기억하셔야 ん 돼요. が仕えていること奉仕意味のないものに感じる時ありますか？これは本当に意味のあるものだということを覚えてほしいです。 주님은 여러분의 열정을 보고 계세요. 여러분의 중심을 보고 계세요. 主は皆さんの心そして情熱を見ておられます。 여러분이 열정이 없으시면 주님은 찾아오지 않으세요. 그것을 아셔야 돼요. 皆さんに情熱がなかったら主は皆さんを探すために来られません。 제가 우리 조지사님의 그 마지막을 보면서도 이 봉사가 정말 하나님께 중요하다라는 것을 다시 한번 느꼈습니다. 私は長執事さん 정말 중요하다. のこの最後にですね本当に奉仕をされていた時その姿をもう一度思い浮かべながらも奉仕って本当に重要なんだな主が見ておられるんだなというのを感じました。 하나님을 끝까지 열정적으로 섬기는 자에게는 더 예수님이 찾아오신다라는 것을 알게 돼요. 神様を最後まで情熱的に仕える人にはイエス様が私たちのもとに来てくださるということです。 여러분 꼭 여러분의 섬김을 멈추지 마시길 바랍니다. 여러분의 열정을 낮추지 마세요. 절대로. 皆さんが仕えていることをこれを決してやめないでください。そして皆さんの情熱をですね消さないでください。 이 말씀 전체는 마르다의 잘못됨을 지적하는 메시지가 아니에요, こ 여러분. 皆さんこの御言葉の全体を見るとマルタの間違ったところをただ指摘する御言葉ではありません。 마르다가 이미 가지고 있었던 섬김의 열정적인 그 좋은 자세에 추가적으로 이거 하나만 더하면 너는 더 좋은 상을 받을 수가 있어. 빼앗기지 않는 상을 받을 수가 있어. 라는 것을 전달하고 계신다는 거예요. マルタが今すでにやっているこの情熱的な奉仕の姿勢プラスこれに追加して一つだけここに追加するならばあなたは奪われることのない報いを得ることになるんだよということをイエス様がおっしゃっているんです。 아멘. アメン。 누구를 닮고 누구를 닮지 말아야 해가 아니라 誰に似て誰の真似をしてはいけないというそういう話ではなくて 우리에게는 마르다에게 닮아야 할 부분과 마르다와 마리아에게 배워야 할 것이 각자 있다라는 것입니다. 私たちはマリアからもまたマルタからも学ぶべき点があるということを知らなくてはなりません。 이것이 오늘 말씀을 바르게 이해하고 해석하는 방법입니다. これが今日のこの御言葉の本文を正しく理解して解釈する方法になります。 여러분의 열정을 가지고 계시는 것을 알기 때문에 이것에 대해서 많은 이야기는 하지는 않겠어요. 皆さんがすでに情熱を持っているということは分かっているので情熱に関しては多くのことは話しません。 그러나 성경 말씀을 함께 보시길 바래요. 성구들을. 聖句をちょっと一緒に見ていきます。 로마서 12장 11절. ローマの12章の11節 부지런하여 게으르지 말고 열심을 품고 주를 섬기라. 勤勉で怠らず霊に燃え主に仕えなさい。 아멘. アメン。 영어로 보시면 fervent in spirit. 불타오르는 마음으로 열정적인 마음으로 주님을 섬기라라는 거예요. この霊に燃えてって書いてあります。心が燃えて情熱を燃えて主に仕えなさい。 아멘. アメン。 이것이 마르다가 가지고 있었던 자질이에요. これがマルタが持っていたその性質だったんです。 골로새 23장 23절 24절 보시면 コロサイの3章の23節から 무슨 일을 하든지 마음을 다하여 주께 하듯 하고 사람에게 하듯 하지 말라. 何をするにも人に対してではなく主に対してするように心からしなさい。
이는 유업의 상을 주께 받을 줄 알미니 너희는 주 그리스도를 섬기느니라. あなた方は主から報いとして御国を相続させていただくことを知っています。あなた方は主キリストに仕えているのです。 아멘. アメン。 주 그리스도를 섬기는 사람은 마음을 다해서 모든 일에서 열정적으로 섬겨야 됩니다. 主キリストに仕えている人は心を尽くしてすべての面において情熱を持ってやらなくてはなりません。 아멘. アメン。 교회 신앙생활뿐 아니라 가정생활, 사회생활 다 하나님께 하듯이 우리는 마음을 다해서 섬겨야 돼요. 教会での信仰生活だけではなくて家庭での生活、また社会での生活、職場でも私たちは人に対してするようにではなくて主に対してするように情熱を持って心からしなくてはなりません。 아멘. アメン。 왜 우리가 열정적인 사람이 될 수 있을까? なぜ私たちが情熱的な人になることができるのか。 이 불이 어디에서부터 시작되는가? この火はどこから始まるのか。 이것은 먼저 나를 열정적으로 사랑해 주신 하나님의 불이 나에게 떨어질 때에 열정적으로 나는 하나님을 섬길 수가 있게 됩니다. これはまず私たちを情熱的に愛してくださった神様の愛の火が私に落ちた時に私もまた情熱的に仕えて愛することができるようになります。 아멘. アメン。 로마서 8장 38절에서 39절에 이런 말씀이 ロー 있습니다. マの8章の38、39。 내가 확신하노니 사망이나 생명이나 천사들이나 권세자들이나 현재 일이나 장래 일이나 능력이나 私はこう確信しています。死も命も御使いも権威あるものも今あるものも後に来るものも力あるものも 높음이나 깊음이나 다른 아무 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없으리라. 高さも深さもその他のどんな被造物も私たちの主キリストイエスにある神の愛から私たちを引き離すことはできません。アメン。アメン。 나를 오늘도 열정적으로 사랑하시는 그 분이 계시기 때문에 나는 열정적으로 그 사랑으로 하나님을 다시 사랑할 수가 있어요. 私を今日も情熱的に愛してくださる神様がその方がいるから私は今日も情熱的にその方に向かってそして奉仕していくことができるんです。 아멘. アメン。 그러니까 이 오늘 성구가 나의 열정을 조금 낮춰야 되고 톤 다운한다라는 메시지로 절대 받아들이지 마세요. ですからこの聖句をですね自分の情熱この使える気持ちをちょっと落ち着かせなきゃいけないなというふうには解釈しないでください。 이 열정을 주님께서 말씀하시는 이 열정을 어떻게 사용하느냐 그것을 말씀하고 계시는 主 거예요. はこの主に対する情熱この情熱をどのように用いるのかこれについて話しておられます。 왜냐 마르다가 예수님을 집으로 영접했기 때문에 그 시작은 열정이었어요. なぜならマルタがイエス様を家にお迎えしたのでその始まりというのは情熱だったんです。 아멘. アメン。 현대 크리스천들이 말하는 하나님을 사랑합니다, 주인으로 모십니다라고 하면서도 아무런 섬김이 없어. 이거는 정상적인 것이 아니에요, 여러분. 現代のクリスチャンは主を愛します主を信じますと言いながらも何にも使えようとしません。これは正常ではないんです。 너무 자기 편하게 신앙생활 하려고 해. 그런 사람은 크리스찬이 아니에요. 自分の 말할 勝 수가 手に 없어요. 自分の楽な方に信仰生活しようとするこれはクリスチャンではありません。 이런 뺀질뺀질한 마르다는 아니지만 그런 모습을 우리는 가지고 있으면 안 된다라는 こ 거예요. ういうずうずうしい姿を持ってはいけないんです。 아멘. アメン。 계시록 22장 12절을 보시면 黙示録の22章12節 보라 내가 속히 오리니 내가 줄 상이 내게 있어 각 사람에게 그의 일한 대로 갚아주리라. 見よ私はすぐに来る私はそれぞれの仕業に応じて報いるために私の報いを携えてくる。 아멘. アメン。 우리에게 상이 있다라는 것을 열심히 하라라는 거예요. 私たちに報いがあるということは一生懸命やりなさいということなんです。 고린도전서 3장 8절에서 9절 보시면 第一コリント3章の8節から見ます。 심은 이와 물주는 이가 일반이나 각각 자기의 일하는 대로 자기의 상을 받으리라. 植えるものと水を注ぐものは一つですがそれぞれ自分自身の働きに従って自分自身の報酬を受けるのです。 아멘. アメン。 여러분의 열정, 하나님을 향한 그 뜨거움을 절대 식히지 말기 바랍니다. 더 뜨겁게 하셔야 돼요. 皆さんの情熱神様に対するこの愛という情熱をですねこれをこう絶やそうとせずにもっと燃やさなくてはなりません。 아멘. アメン。 그런 여러분들이기 때문에 아까도 말씀드렸죠. 열정이 없는 교회라면 이런 메시지가 먹히지가 않아요. 필요가 없어요. 先ほども話したようにそのように情熱に燃えている皆さんだからこそのメッセージであってこういう情熱がなかったらこの御言葉は適用されない必要のないものになります。 그 기본을 가지고 있는 여러분들이니까 그 다음 이야기가 매우 중요한 것이요. この 그래서 情熱というものを持っている皆さんですからその次の話がとても重要になります。 그것이 무엇이냐면
하나님을 섬기는 봉사의 순서예요. 순서. それは何かというと、神様に仕えるこの奉仕の順序になります。 아멘. アメン。 옆에 분들과 인사하길 바랍니다. 봉사는 순서가 있다. 周りの方と挨拶しますね。奉仕には順序があります。 호신이와 준조가 ありま 아리마스. す。 제가 이번 메시지를 준비하면서 주님을 섬기는 이 바른 순서에 대해서 묵상을 하다가 私はこのメッセージを準備しながら、主に仕える正しい順序について黙想していました。 오늘 오후 4시에 우리 이준영 전도사님 앞으로 목사님 되실 목사 안수식이 있습니다만은 今日午後の4時にですね、リー・ジュンヨン伝道師が、牧師暗唱を受けて牧師になるというこの暗主式が今あります。今日あ 저도 ります。 5년 전에 2020년 2월에 있었던 그 안수식이 다시 한번 생각이 나더라고요. で、私も5年前2020年の2月にあった暗主式をもう一度思い浮かべました。 아, 토요일이 됐는데 빨리 자야지 하고 누웠는데 잠이 안 오는 거예요. 暗主式の前日の土曜日になったんですね。明日があるから早く寝なきゃなと思ったんですけど、眠れないんです。 아, 이 부담감, 어떤 나를 누르는 마음, 이런 걱정들이 자꾸 와서 잠이 안 오는 거예요. この重圧感と、もう本当に押しつぶされそうな不安と負担感で全く眠れません。 제가 말하는 그 걱정, 불안감이란 다른 것을 말하는 게 아니라 私が今言っている重圧感、負担感というのは他のではなくて、 내가 과연 목사의 직무를 잘할 수 있을까? 과연 내가 잘할 수 있을까? 이런 마음이 있잖아요. 私は果たして牧師というこの職務を全うすることができるか、私はうまくやっていくことができるだろうかという負担感です。 앞에서 먼저 달려가신 우리 목사님, 사모님이나 우리 부모님을 봤을 때 내가 너무 부족한 거예요. 나는 아직 안 되겠다라는 그런 걸 느끼는 거예요. 부담감을. 私の前を走っているダニエル先生、エッセル先生、また両親を見た時にも、私はあまりにも足りないなと感じまし 아, た。 나는 그 길을 못 갈 것 같은 거예요. 私はこの道を果たして進めるだろうか。 처음 잠이 잘 안 오더라고요. そして眠れなかったんです。 늦은 새벽에 교회에 나와서 기도를 했어요. で、深夜にですね、教会に来て祈りました。 기도가 잘 안 되죠. 그 でも 불안한 마음속에 この 어떻게 不 기도가 安の中 나오겠어요? で祈りもなかなかうまくできない。 근데 그때 주님이 주시는 생각이 문득 떠오르게 で 됐는데 その時に主が一つの思いを与えてくださったんです。 너의 소원이 무엇이냐라는 질문이. 아나타노- 너의 소원이 무엇이냐? あなたの望みは何か。 근데 여기서 매우 저에게 신기한 것은 저는 한 번도 생각해 본 적이 없는 대답을 했어요. 저는 이것이 하나님의 마음이라고 믿어요. でも私はここで不思議だったのが、一度もですね、私が考えたことのない答えが口から出たんですね。これは神様からの御心だと思っています。 제가 준비한 어떤 대답이 있다라면 일본 부흥에 크게 사용해 주세요라든지 私が用意していた答えがあるとすれば、日本のリバイバルに大きく用いてくださいとか、 아니면 영향력 있는 목사가 되게 해주세요. 이런 열정에서 나오는 고백들이 있잖아요. 影響力のある牧師になるように助けてくださいというこういう告白ありますね。 그런데 전혀 상관없는 이런 대답이 나왔어요. でもそれとは全く関係のないことが私の口から飛び出したんです。 하나님의 마음을 시원하게 해드리는 자가 되는 게 제 소원입니다라는 고백이었어요. 神様の心をすっきりさせるものになることが私の望みですという答えが出たんですね。 하나님의 그 답답한 마음을 시원하게 해드리는 사람이 되는 것이 제 소원입니다라는 고백이었어요. 神様のそのもどかしさを私がすっきりさせるものになりたいというのが私の答えだったんです。 저는 제 머리에서 이게 왔다고 절대 생각하지 않아요. 너무 멋있어요, 그게. 私はこれをですね、あまりにも聞くとかっこつけているように聞こえるので言いたいんですけども、私が考えていたことではなかったんですね。 저는 이런 문장을 생각해낼 자신이 없어요. 私はこういうことを言ってやるっていうふうにそういう人物ではありません。 근데 그런 고백을 하는 순간에 저를 누르고 있었던 불안감과 걱정, 근심, 문제들이 다 없어지더라고요. でもその告白をした途端、私を押しつぶしていた不安や心配、そして重圧感、こういうものが全てなくなったんです。 이것이 왜 중요하냐? 이 순서가 있다라는 거예요. 순서. これがなぜ重要なのか、順序があるということです。 우리의 열정이 먼저가 되는 것이 아니라 무엇이 먼저 되느냐? 하나님의 뜻과 음성이 먼저 된다라는 거예요. 私たちの情熱が優先順位第一番目になるんじゃなくて、神様の御心と神様の御声が一番にならなくてはなりません。 아멘. アメン。 여러분의 열정으로 사역을 시작하게 되면 늘 근심 걱정이 늘 내게 있어요. 불안함이 있어요. 잘하고 있는가? 皆さんの情熱だけで何か働きをすると、いつも私これでいいのかなという重圧感と、またプライドやいろんなものがやってきます。 내가 앞으로 해갈 수 있을까? 私は前に進むことがで 자꾸 きるのか。 짜증만 나고 화만 나고 답답하고 イライラするだけ、そして誰かに対して腹立たしいだけ。
그러나 나를 향한 하나님의 뜻을 알고 그 음성을 듣고 행동하게 될 때 나는 자유해진다라는 し 것입니다. かし自分に対する神様の御声を聞いて御心を知った時にそれを行う時に私たちは自由になります。 아멘. アメン。 오늘 우리가 마리아에 대해서 배워야 할 것은 단순히 설교 시간에 더 집중해야 돼, 봉사를 덜 해야 돼가 아니에요. 私たちがこのマリアとマルタの話で学ぶべきことはマリアのように御言葉の時間をもっと集中する、そして奉仕の量を減らす、こういう単純な話ではないんです。 참된 봉사는 하나님의 음성으로 들어가서 주님의 뜻을 알고 봉사를 하는 것이에요. 真の奉仕というのは神様の御心を知って神様の御声を聞いてそれで行うときにこれが真の奉仕になります。 아멘. アメン。 그럼 모든 상황에서 나는 모든 짐에서 자유롭고 하나님을 기쁘게 섬길 수가 있어요. 왜? 그 음성을 따라서 움직이니까. そしたら全ての状況において私たちは重荷を脱ぎ捨てて喜んで主に仕えることができるんですね。なぜならその主の御心を知っているからです。 하나님께서 기뻐하시는 일을 나는 하고 있으니까 나는 항상 기뻐할 수 있어요. 어떤 상황 속에서도. 主が喜ばれることを私が今行っているという確信があるから私たちはどんな時でも喜ぶことができます。 아멘. アメン。 이 오늘 핵심 문장을 같이 마음에 새기길 바래요. この今日のですね中心の御言葉を心に留めたいと思います。 주님을 향한 우리의 봉사의 시작은 일이 아니라 主に対する私たちの奉仕の始まりは働きではなく 하나님의 음성에 귀 기울이는 것에서부터 봉사는 시작된다. 神様の御声に耳を傾けるところから奉仕は始まるということです。 아멘. アメン。 봉사의 시작은 일이 아니에요. ですから皆さん奉仕の始まりは働きではありません。 자꾸 일을 찾아다니지 마세요. だから奉仕の何か働き仕事を探し求めないでください。 하나님이 나에게 원하시고 맡겨주신 일이 무엇인지 먼저 물으세요. 神様が私に求めておられること、委ねてくださる、任せてくださることは何ですかということを主に聞いてください。 그리고 그 음성에 따라서 순종하시면 항상 기쁨이 내 안에 있어요. そしてその御声に従順して行っていくならば、いつも私たちの中には喜びがあります。 아멘. アメン。 이것이 마르다가 가지고 있었던 아주 궁극적인 모습이에요. これがこうマルタが持っていたその初めの情熱的な姿だったんです。 사실 제가 마르다에서 이야기하려고 준비한 게 많았어요. 깔려고 좀 마리아를 マリア 마리아. マリアを 예, 마리아에 대해서 マリアについてですね、もうちょっと下げるような言い方をする内容をちょっと探してみたんですけど 왜냐면 も、 마리아도 처음으로부터 보면은 아주 뭐라고 할까 잠잠하고 소극적인 사람이에요. 여러분이 그렇게 생각하는 그런 위대한 사람이 아니에요. なぜならマリアも最初の部分を見るとそのイエス様に褒められるような偉大な人物じゃなくてとても内気でこう消極的な人だったんです。 잠깐 예를 들자면 나사로가 죽어가지고 배단이 예수님이 오셨어요. じゃあちょっと簡単な例えをします。例えというか話をしますね。ライエスにサロが死んでベタニアにイエス様が来られました。 예수님이 왔다는 이야기를 듣자마자 마르다는 그 성격처럼 달려갑니다. 예수님을 맞이하러. 마르다. それでイエス様が来られたという噂を聞いてマルタはこの情熱の性格を持ってイエス様のところに走っていったんです。 근데 마리아는 예수님이 오셨다라는 것을 알고서도 집에 가만히 있어요. でもマリアはイエス様が来られたということを知っていながらも家でじっとしていたんです。 야, 싸가지가 라는 생각이 들 정도로. 生意気だな。 아니, 예수님이 오셨는데 그리고 나사로를 위해서 오셨는데 집에 있는다고? イエス様が来られたのに、しかもラザロのために来られたのに家にいるだと。 그리고 나중에 예수님이 마리아를 불러요. それでイエス様がマリアを呼ばれるんですね。 나와서 뭔가 좋은 얘기 할 것 같잖아요. 그죠? 마리아니까. マリアだから呼んだら愛するマリアって言いそうですよね。 아주 꽁하게 삐지고 있었어요, 마리아가. マリアはですね、拗ねていたんです。 예수님이 오셨다라면 우리 오빠가, 우리 동생이, 우리 형제가 죽지 않았을 건데. イエス様が早く来てたら私の兄弟は死ななかったのに。 이게 원래 마리아의 모습이에요, 여러분. これが本来の元々のマリアの姿だったんです。 우리가 마르다와 마리아와 마르다에게 서로 배울 것이 있다라는 것을 알 수가 있어요. 私たちはマリア、マルタ、お互いから学ぶことがあるということなんですね。 나중에는 그 마리아도 간접적으로 마르다를 배워요. あと後になってそのマリアもですね、間接的にマルタから学ぶようになります。 그래서 맨 마지막에 예수님께서 이제 십자가 지시기 전에 그곳에 오셨을 때에는 자기의 모든 것을 가지고 적극적으로 예수님께 봉사하는 마리아를 볼 수가 있습니다. それでもう十字架にかけられるイエス様のその前にですね、
マリアは自分のすべてのものを持ってイエス様に仕えるという姿を私たちは聖書を通して見ることができます。 아멘. アメン。 그러나 마리아에게 우리에게 배울 점은 이것이에요. 먼저 주님의 음성을 듣기 원하는 그 순서를 알고 있었다. でマリアから私たちが学ぶべき点は、まず主の御声を聞かなきゃいけないというこの順序をよく知っていたということです。 아멘. 아멘. 봉사의 시작은 일이 아닙니다. 하나님의 음성을 듣는 것에 있어요. 奉仕の始まりは働きではなくて神様の御声を聞くところにあります。アメン。 예수님께서 마르다에게 하시는 말씀을 보면 정말 사랑이 묻어나는 그런 고백이에요. 절대로 지적하고 판단하는 게 아니에요. イエス様がマルタに語られるシーンを見ると、この指摘して怒っているシーンではなくて愛を持って伝えてるんですね。 그것을 어떻게 아느냐? 예수님께서 마르다에게 하시는 말씀을 들어보면 마르다야, 마르다야 두 번 불러요. イエス様がマルタを呼ばれるときにマルタ、マルタと2度呼ばれます。 성경에서 주님이 두 번 이름을 부를 때는 강한 애착이 있어요. 사랑이 있어요. 聖書で主が2度こう名前を呼ばれるときには強いこの愛着があるという意味なんです。 예루살렘아, 예루살렘아, エルサレムよ、エルサレムよ、 아브라함아, 아브라함아, アブラハムよ、アブラハムよ、 시몬아, 시몬아. シモンよ、シモンよ。 여기서 주님이 마르다에게 두 번 불러요. ここでマルタにも主はマルタ、マルタと2度呼んでくださるんです。 큰 사랑을 가지고 내가 너의 마음을 알아. 그 열정을 알아. 大きな愛を持って私はあなたの心を知ってるよ、あなたの情熱を知ってるよと、 그리고 나한테 잘하려는 것도 알아. 私にもてなしてくれようとしていることも知ってるよ。 그러나 한 가지를 더 배워야 될 필요가 있어. でもここで一つ学ばなきゃいけないことがあるんだ。 나를 섬기려면 순서를 따라가야 돼. 私に仕えるためには順序を正しく知りなさい。 아멘. アメン。 그래야지 너에게 합당한 크고 좋고 빼앗기지 않을 상을 받을 수가 있어. そうした時にあなたにふさわしい大きくてそして素晴らしい報いをこれを奪われることなく受けることができるんだよと。 아멘. アメン。 우리에게도 그런 사랑의 애정 표현을 하고 계신다는 사실 여러분 꼭 마음으로 새기시길 바래요. 私たちにもイエス様はこのように愛を持って語ってくださるということを心に留めたいと思います。アメン。アメン。 문제는 우리가 알면서도 우리의 열정이 일에 집중되게 될 때 어떤 일들이 일어나는가? 問題は私たちが頭では知っていても私たちの情熱が働きに集中してしまうときどういうことが起きてしまうか。 마르다의 마음에는 세 가지의 이 사건들이 일어나고 있습니다. マルタ 복합적인 の 사건들. 心の中では今3つの事件が起きています。 40절을 보시면은 40節 마르다는 준비하는 일이 많아 마음이 분주한지라 예수께 나와 가로되 주여 내 동생이 나 혼자 일하게 두는 것을 생각지 아니하시나이까 저를 명하사 나를 도와주라 하소서. ところがマルタはいろいろともてなしのために気が落ち着かず身元に来ていった。主よ、妹が私だけにおもてなしをさせているのを何ともお思いにならないのでしょうか。私の手伝いをするように妹におっしゃってください。 아멘. アメン。 첫 번째는 마음이 분주하였다. 第1番目は気が落ち着かなかった。 이것은 번아웃을 의미합니다. これは燃え尽き症候群を意味しています。 늘 일에 열정을 두고 봉사를 하게 되면 에너지 결핍을 항상 좋건 나쁘건 경험하게 돼요. 항상 힘들어 있어요. いつも働きにこう情熱を注いで燃やしてしまうとこれが良くも悪くもこのエネルギーというのは消耗して疲れ果ててしまうんです。 내가 언제까지 해야 되는 거야? 私はこれいつまでやればいいんだ、 언제 졸업할 수 있는 거야? いつ卒業できるんだ。 이런 분주한 마음속에 피곤함을 느낍니다. こういう気が落ち着かない、そして疲れ果ててしまうんですね。 두 번째는 내 동생이 나 혼자 일하게 두는 것을 생각지 아니하시나이까. そして2番目は私の妹が私だけにおもてなしをさせていること何ともお思いにならないんですか。 나의 열정이 일에 항상 집중되어 있으면 옆에 사람들과 맨날 싸워요. 自分の情熱が働きに集中していると周りの人といつも喧嘩します。 왜 나만 열심히 봉사해야 돼? なんで私だけ一生懸命やんなきゃいけないの？ 저 사람은 왜 안 해? あの人なんでやってないの？ 내지는 または 왜 저 사람은 내 말 안 들어? あの人はなんで私の意見に従わないの？ 왜 내가 따르는 대로 안 해? なんで私がやれって言った通りにやらないの？と 모든 일이 좋은 일이든 나쁜 일이든 좋은 결과든 나쁜 결과든 항상 이런 마음을 가지고 있다라는 거예요. でいつも全ての働きに対してですね、良い結果だろうが悪い結果だろうが心はいつもこういうふうに争ってぶつかってしまうんです。 서로 늘 티격태격해요. 하나 될 수가 없어요. お互いぶつかり合って一つになることができません。 세 번째는 저를 명하사 나를 도와주라 하소서. 예수님께 아주 큰 소리로 말을 합니다. で3番目は妹に何かおっしゃってくださいとイエス様に向かって言います。
주님 제가 이렇게 바쁜 거 안 보이세요? 主よ、私こんなに忙しいの見えないんですか？ 마리아한테 한마디 해주셔야죠. マリアに何か言ってくださいよと。 너무하신 거 아니에요? 이제는 예수님께 시험을 들어요. イエス様もあまりにもひどいんじゃないですかってイエス様につまずくんですね。 저는 이 열정적인 봉사자들이 그 귀한 상급이 위에 쌓여지고 있는데 그 상급이 불평, 불만, 관계에서부터 트러블을 통해서 다 없어지는 걸 보면 정말 마음이 답답해요. 私はこのように情熱を持って一生懸命仕えている奉仕者の皆さんが何かぶつかってですね、関係がこじれたり、そして争いが起きたりしてたくさん積んできた報いを受けることがなく奪われてしまうのを見るたびにとても心が痛みます。 우리의 마음이 하나님 앞에서 어떻게 보여지느냐에 따라서 그 상급들이 하나씩 없어진다라는 거 여러분 기억하세요 이것을. 私たちがどんなに一生懸命やっても私たちの心が主の目にどのように映るかによっては一つ一つ報いが奪われていくということ、これは知らなくてはなりません。 아멘. アメン。 그래서 예수님께서는 이 마리아의 상태를 아시고 아주 중요한 해결 방법, 우리에게 필요한 방법을 가르쳐 주십니다. だからイエス様はマルタのこの状況を知って私たちにこのとても重要な解決策を教えてくださったんです。 42절이죠. 42節。 그러나 몇 가지만 하든지 혹 한 가지만이라도 족하니라. 거기까지 읽을게요. しかしどうしても必要なことはわずかです。いや一つだけです。ここまで読みますね。 저는 이 한국어나 일본어 성경의 번역이 몇 가지만이라는 단어가 왜 들어갔는지 모르겠어요. 私はこの韓国の聖書にも日本の聖書にもわずかなことです。このわずかなっていうのが単語が何で入っているかわからないんですね。 이 영어 성경을 보시면 킹 제임스 버전을 비롯해서 99%의 모든 성경 버전들이 뭐라고 써 있냐면 この英語の翻訳を見るとキング・ジェームスバージョンをはじめ 99% のすべての聖書がどのように翻訳されているかというと But one thing is needful. 딱 하나면 된다라고 하는 거예요. 딱 하나면 돼. もう他のは書いてないんですね。たった一つのことが必要なんですと書いてあります。 와스카나라든지 몇 가지만이라는 단어가 없어요. 딱 하나면 된다라고 했습니다. 数々のとかわずかなという単語は一つもなくてただ一つと書いてあります。 아멘. アメン。 무엇이냐 그 한 가지가 하나님의 음성을 듣는 것이 중요하다라는 것입니다. その一つが何か、神様の御声を聞くことが一番重要だということです。 아멘. アメン。 하나님의 음성을 들으면서 열정을 내 봉사를 하게 되면 트러블이 안 생겨요, 여러분. 神様の御声を聞いて従いながら情熱を持って奉仕すると皆さんトラブルはないんです。 왜냐면 소래소래 다 부르심이 다르니까 은사도 다르니까 皆さんそれぞれこの飯も賜物も全部違うから。 그리고 우리는 결국 다 한 몸된 교회이자 같은 상급을 받을 부분들이 있으니까 そして私たちは結局は一つの体の教会であってみんなその報いを受ける部分があるからです。 게으른 사람들은 상을 받지 못해요. 그러나 열정을 가지고 하나님을 섬기려는 사람들은 다 같은 상을 받아요. 한 교회로서. 同じ教会にいても怠けている人は報いは受けられません。でも一生懸命やっている、一緒に奉仕している人はみんなその体として報いを受けるようになっています。 아멘. アメン。 우리가 주님의 전 앞에 하나님 앞에 나아갔을 때 어떻게 상급을 받게 되는가? 私たちが主の御前に行った時にどのように報いを受けるのか。 네가 얼마나 많은 일을 많은 업적을 이루었느냐가 아닙니다. あなたがどれほど素晴らしい業績を残したのかではないんです。 내가 너에게 말하고 명령한 것을 잘 하였느냐 딱 이것에 달려 있어요. 私があなたに命じたこと、やりなさいと言ったことをちゃんとやったのか、これにかかっているんですね。 이것이 우리의 상급이 달려 있기 때문에 내가 하나님의 음성을 듣고 있지 않다라면 그 상급은 다 없는 것이에요. ここに私たちの報いがかかっているので、私たちがどんなに一生懸命やっていたとしても主の御声を聞いて従っていないならばこの報いは全部なくなってしまうんです。 아멘. アメン。 마태복음 25장 21절에 5달란트를 10개로 가져온 종에게 하시는 칭찬입니다. このマタイの25章の21節にですね、5タラントを持ってきたしもべに主が言われます。 그 주인이 이르되 잘하였도다 착하고 충성된 종아 네가 작은 일에 충성하였음에 내가 많은 것으로 내게 맡기리니 내 주인의 즐거움에 참여할지어다 하고 その主人は彼に言った。よくやった良い忠実なしもべだ。あなたはわずかなものに忠実だったから私はあなたにたくさんのものを任せよう。主人の喜びを共に喜んでくれ。 아멘. アメン。 5개 받은 이 종이 10개를 불러왔습니다. この5タラントもらったしもべは10タラントに増やしました。 근데 우리가 성과로서 하나님이 우리를 판단하신다고 생각하면은 でも私たちがその業績とか成果で神様が私たちを判断されるとするならば 5개를 10개로 만들어 왔으니까 와, 너 열심히 일했어.
5をですね10にしてきたわけですから、うわあよくやったね。 너 천국에 아주 높은 장관 자리 하나 줄게. あなた天国ですごい高い長官の座を一つ与えるよ。 근데 이 두 달란트를 받은 사람이 4개를 만들어 왔습니다. でも2タラントもらった人が4になりました。 그러면 성과로 하나님께서 우리를 판단하신다면 이런 결과가 나겠죠. で成果だけを見て業績を見て神様が私たちを判断されるならばこう言われると思います。 5개에서 10개가 장관 자리니까 2개에서 4개가 돼서 한 마을 이장 정도 될까라고 그런 말씀을 하셨겠죠. 5から10が長官の座だったら、じゃあ2タラントが4になったから、その辺の畑2つくらいあげるよ。 근데 그렇게 말씀하지 않으셨다라는 でも 거예요. 主はそのように言われなかったんですね。 23절을 보시면 글씨 하나 빠지지 않고 똑같아요. 23節見ると、皆さん先ほど読んだのともう一文字も変わらず全部同じなんです。 그것이 뭘 의미하느냐, 얼마나 많이 일을 해서 얼마나 많은 업적을 남긴 게 중요한 것이 아니라 하나님의 음성을 듣고 따르느냐예요. だからこれは何を意味しているかというと、どれくらい業績を残したか、どれくらい成果を残したかということが大事じゃなくて、どのくらい主の御声に聞き従って行ったか、これが重要なんです。 아멘. アメン。 봉사하면서도 항상 하나님의 음성을 들으셔야 돼요. 이것이 중요한 것입니다. ですから奉仕をしながらも常に神様の御声に耳を傾けるんですね。これが重要なんです。 아, 저 사람에 대해서 좀 마음이 좀 안 좋아 지금. あの人に対してちょっとあんまりいい思いがない。 근데 하나님께 음성을 구해요. 하나님 어떻게 해야 되나요? 主よどうすればいいですか。 그럼 음성이 올 거예요. 반드시. そういうふうに聞く人は必ず御声やってきます。 교회에 덕을 세워야 돼. 教会で徳を立てなさい。 그것이 나를 섬기는 가장 기초야라고 말씀하실 거예요, それ 여러분에게. があなたが私に仕える最も基礎的な部分だよと主は必ず言われます。 아무리 네가 많은 은사를 가지고 달란트가 있어도 저 사람이랑 싸우면 너는 상급이 없어지는 거야. あなたがどれほど素晴らしい賜物を持っていて情熱的に仕えていたとしても、あの人と戦っているならばあなたへの報いはないんだよと。 너는 나의 음성을 듣고 따르면 너는 나를 벌써 봉사하고 있는 거야라고 말씀하실 겁니다. 主はあなたが私の御声に聞き従ってそれで動いているならば、あなたはすでに私に奉仕していることになるんだよと必ず言われます。 아멘. アメン。 우리 성도님들을 보면은 얼마나 더 열심히 하나님을 섬길 수 있을까, 더 열정적으로 섬길 수 있을까, 이런 것들이 막 마음이 전달이 돼요. 너무 기뻐요. 私たちの教会の信徒の皆さん見てると、どのようにもっと一生懸命主に仕えることができるか、何をすれば主に仕えることができるかということが本当に伝わってきます。 그것이 우리들에게만 전달되어지겠습니까? 하나님은 더 잘하시겠죠. それが指導者だけに伝わっているでしょうか。神様もちゃんと見ておられるんです。 마르다야 마르다야. マルタマルタ。 여러분들 이름 한 사람 한 사람을 부르시면서 아무개야 아무개야 알아. 너의 열정을 알아. 皆さんの名前、一人一人の名前を〇〇〇〇と呼ばれながら、あなたの情熱を知ってるよと。 근데 봉사를 일로 하려고 하지 마. でも奉仕を働きとしてしようとしてはならない。 나의 음성을 듣고 움직여. 그래야지 큰 상을 받을 수가 있어. 私の声を聞いて動きなさい。そうした時に大きな報いを受けることができるからと。 하나님께서 우리에게 가장 좋은 상급을 받을 수 있도록 우리에게 사랑의 말씀으로 전달해 주고 계시다는 사실 꼭 마음에 기억하시길 바랍니다. 神様は私たちが最も素晴らしい報いを受けることができるように、私たちに愛を持って伝えてくださるということを覚えてください。 아멘. アメン。 여러분에게 예비된 그 최고의 상, 가장 좋은 상을 빼앗기지 아니하시는 여기 계신 모든 분들이 되시기를 예수 그리스도로 축복합니다. 皆さんに準備された、用意された素晴らしい大きな報いを誰一人として奪われることなく受ける皆さんになるように主の皆で祝福いたします。 아멘. 一緒に祈りたいと思います.